ฟังลา จงฟังลา มูลศรัทธาตังหลายเอ๋ย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมานั่งฟังธรรมในวันนี้เล่า จูใหญ่น้อยหน่อญิงจาย หากขอต๋ามตังหลาย จงตั้งใจ๋ฟังหื้อดีๆ ถี่ถ้อย ตั้งใจ๋ฟังหื้อนิ่มเรียบร้อย จูใหญ่น้อยหน่อญิงจาย เปื้อนำเอากำสอนของพระพุทธเจ้าตังหลาย ว่าได้ 84,000 พระธรรมขันธ์ดังอั้น หื้อศรัทธาตังหลายนั้น นำไปปฏิบัติใจ๊ในจีวิตประจ๋ำวันหนองามดี ธรรมกำสอนเป๋นน้ำจุ่มเย็นใจ๋แต๊ดีหลี ใผปฏิบัติดีๆ จักสมมโน ไมยใฝ่อ้าง บุญกุศลบ่ได้ขาดว่า เสียหนอ ตังได้ จักป๊นจากความตุ๊กข์ ได้เถิงสุขผ่องใส ก้อยปฏิบัติต๋ามไปเตื้อเล็กเตื้อน้อย บุญกุศลจักนำปาหื้อต้านตังหลาย ใหญ่น้อย หื้อได้สู่สวรรค์ รอดไปเถิงอมตะมหานิพ ปาน นั่น สัญญาณเน็ต ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว ขอเจริญสุขสวัสดี จุ่งมีแก่ต้านคณะศรัทธาญาติโยมนักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย วันนี้ก็เป๋นวันพฤหัสบดีตี้ 2 ของเดือนธันวาคม พุทธศักราช 2564 โอ้ เหลือแหม 20 กว่าวัน ศรัทธาญาติโยม ก็จะเสี้ยงปี๋ 2564 ละ ก๋านเวลาศรัทธาญาติโยม มันตึงโวยแต๊ๆ ก๋านเวลาก็คือสภาพตี้บั่นทอนชีวิตสัตว์หื้อลดน้อยถอยลงไป แก่ไปตึงวันตึงวันตึงวัน บัดนี้ทุกท่านทำอะไรอยู่ เฒ่าไปตึงวันตึงวัน เฮาต้านตังหลายเยียะอะหยังกั๋นอยู่ ประมาทกั๋นอยู่กา บ่สร้างบุญบ่สร้างกุศลเตื้อกา นี่ เพราะว่าเฮาก็บ่ฮู้ว่าจาติหน้านะ เฮาจะได้เกิดมาเป๋นคนแหมก่อ นะ เมื่อเฮาบ่ฮู้ ศรัทธาญาติโยม เฮาก็จะต้องรีบเร่งสร้างคุณงามความดีกั้นเอาไว้ เนาะ กั้นต๋ายเอาไว้ ศรัทธาญาติโยม อย่างเฮาทำกับข้าวกับป๋าอาหารนี่กา เฮาก็จะต้องเยียะเผื่อเอาไว้นักๆ เผื่อมันวิด เผื่อมันขาด ศรัทธาญาติโยม นะ บุญกุศลก็เหมือนกั๋น ศรัทธาญาติโยม นะ ในปัจจุบันจาตินี้ ในเมื่อเฮาต้านตังหลายบ่ฮู้ว่า โอ้ โลกหน้าจะเป๋นจาใดพ่อง เฮาก็จะต้องทำเผื่อเอาไว้นักๆ ออมเอาไว้นักๆ เหมือนกับเฮาต้านตังหลายออมเงินออมคำนั่นน่ะ เฮาออมเงินออมคำไว้ตี้ธนาคารนักขนาดไหน เฮาก็จะต้องฮู้จักออมบุญ ออมกุศล เอาไว้ในจิตในใจ๋ของเฮานักๆ นะ เมื่อเฮาขยันหมั่นออมบุญออมกุศลได้นักเต้าใดเนี่ย ศรัทธาญาติโยม ก็จะเกิดเป๋นประโยชน์กับตั๋วเฮาในปายภาคหน้า นะ อันนี้ก็ศรัทธาญาติโยมก็นำไปพินิจพิจารณาเนาะ อาตมาภาพพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้ดำเนินรายก๋าน ตั้งแต่ 6 โมงเจ๊าจ๋นเถิงเวลา 7 โมงเจ๊าเนาะ นะ ก็บ่ปะกั๋นหลายอาทิตย์อะ ศรัทธาญาติโยม เนื่องจากว่าศาสนกิจเนาะ โอ้ นะ ก๋านตานกฐินก็ดี ศพซากก็ดี กิจนิมนต์อะหยังต่างๆ ก็ดี มันก็เข้ามาอยู่เรื่อยๆ นะ ก็เลยบ่มีโอกาสตี้จะได้พบปะกับศรัทธาญาติโยม ตังสื่อวิทยุ ตังสื่อเฟซบุ๊กไลฟ์อะหยังต่างๆ เนาะ ก็ขอสุมาอภัยศรัทธาญาติโยมตวยเนาะ เอาละ วันนี้มาปะกั๋นละนะ ก็ได้ปู๋จาพระราชธรรมเตสนาเจ้าดวงนึ่ง เนี่ย มีจื้อว่า นะ ทำตานหาคนต๋าย เนาะ ทุกวันนี้เฮาก็มีงานศพก็ดี มีงานทำบุญ 100 วันก็ดี วิถีชีวิตเฮาต้านตังหลายนี่ก็ต้องผูกพันกับความเกิดแก่เจ็บต๋าย ก็ยกเอาเรื่องตี้มันใก้ตั๋วเฮาเนี่ย ศรัทธาญาติโยม นะ หื้อศรัทธาญาติโยมได้สดับฮับฟังผ่อ เนาะ เปื้อตี้จะเป๋นอุทาหรณ์สอนจิตสอนใจ๋ หื้อศรัทธาญาติโยมตังหลาย ได้ป๋งกับชีวิต ได้นำคติธรรม นะ ไปประพฤติปฏิบัติใจ๊ สอนจิตสอนใจ๋ตั๋วเก่า นะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ ราเม อะถะโข วาสิโน มะนุสสา สังคามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย ตังสุตัง อันว่าสูเจ้าอันนี้ จื้อธรรมกำสอน แห่งองค์สมเด็จผ่านแผ้วสัพพัญญู แล้วก็มาสำแดงแก่ต้านมหาเถรเจ้า เปื้อนำไปโปรดปัณณาสัตว์สี่หมู่ในตี้ท่ามกลางสงฆ์ว่า ปุญญัง นะมะ กะตะพัง สีลัง นะมะ รักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นะมะ กันตะ ภันเต ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นะมะ จื้ออันว่าบุญตังหลาย อันผู้มีผญาหากเปิงกระตำแต๊แล สีลัง นะมะ อันว่าศีลนี้ผู้มีผญา เปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลายเอ๋ย เหตุดังอั้นก๋านหื้อตานฮักษาศีลภาวนา สัตตานะมะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรผวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร ย่อมมีกรรมปาปานบ่มั่นเตี้ยง ฮู้ความเงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดังจ๊าง มีสมบัติมากกว้างเหลือหลาย ก็ยังต๋าย บ่เว้น บ่มีจ้องหลีกเล้นไปจากความต๋าย ประก๋านนึ่งนั้น ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีในสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือว่าสาระเข้าของเตตาน เปื้อตัดยังมัจเฉรธรรมอันทะนี อันจักไว้เป๋นตี้อุปถัมภ์เป๋นปาทายัง คือข้าวห่อเป๋นเสบียงต่อตังไป ควรขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรมนั้นเต๊อะ ประก๋านนึ่ง ผู้บ่เอาแก้วเจ้าตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือบ่อาจข้ามตาตางวัฏสงสารนั้นแล ภิกขเว ดูรา ภิกขุตังหลาย ปุคคละผู้ใดมีศีลห้า ศีลแปด ศีล 10 รักษาภาวนาพรหมวิหารตังสี่ ก็จักมีอานิสงส์ 11 ประก๋าน ต๋ามดังพระจินมารหากเตสนาไว้ว่า สุขังโสปาติ สุขังปาติ ผลฌานติ พรหมโลกุปโก โหติ อัฏฐกถา อันนี้อานิสงส์หากจี้จะไขว่า ปุคคละผู้ใดเอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจบจื้น บ่ฝันร้ายหื้อตื่นตกใจ๋ แม้นไปตางใดก็มีคนหุมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ย่อมปิยาแปง เตวดาเตรียมแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วรีบด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติบ่หลงใหล เมื่อจักกระทำก๋านมรณะ ก๋านสมปานยังบ่อาจเถิงยังมรรคผล ย่อมมีจั้นพร้อมเป๋นตี้บังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตา เอกาทศา 11 ข้อ กล่าวโดยย่อ ย่อปอใจ๋ความแลนา ประก๋านนึ่งเล่า คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งมีโตสะตัณหา มานะใส่ใหญ่ว่าจะกระตำบุญเฉพาะส่วนตางตาน จ๋ำพวกนึ่งนั้นมีแต่ความโลภมัจเฉรธรรม กำตะหนี่เต้า บ่หันความจริงแจ้งจอด ป้อยหื้อโมหะครอบบังใจ๋ คนตังสามพวกนี้นา พวกใดจักไปรอดนิพพานก่อนแลนา โย ตานัง เทตินะ สีลัง รักขันเต ปุคคละผู้ใดมีแต่หื้อตานบ่ฮักษาศีล ดังอั้นปุคคละผู้นั้นกันเกิดมาจาติหน้า เข้าของสมบัติจ้างมามากมวลแม้ แต่หาราศีรูปเงางามบ่ได้ ซ้ำเป๋นผู้ไร้ตังก๋ำลังและปัญญา ก็บ่อาจจักข้ามดงนาปากกว้าง คือบ่อาจข้ามต้าตางโอฆะสงสาร อันว่าปุคคละผู้ใดฮักษาแต่ศีลอย่างเดียว บ่ฮู้กึ๊ดเหลียวจักหื้อตานและภาวนา กันเขาเกิดมาจาติหน้าก็จักมีรูปสง่าเลิศเล้างาม แต่หาก๋ำลังและสมบัติบ่ได้ ก็บ่อาจจักข้ามป่าใหญ่ คือโอฆะวัฏฏะสงสารนั้นแล ปุคคละผู้ใดหื้อตานฮักษาศีล เต้าบ่ภาวนา กันเขาเกิดมาจาติหน้า ก็บ่ตกถ้อยจ๊าสมบัติมั่งมน มีรูปก๋ายก็งามดีสะอาด แต่ว่าไร้ขาดตางปัญญา คือบ่มีผญาแจ้งจอด บ่ฮู้แจ้งรอดตางธรรม บ่ฮู้ตางกรรมอันเป๋นบุญและเป๋นบาป เหมือนดังผู้มีก๋ำลังเข้าของมากถมทอง เต้ามีต๋าตังสองหากบอด ก็บ่อาจจักไปรอดเวียงแก้วยอดเนรปาน ภิกขเว ดูราภิกขุตังหลายเอ๋ย ปุคคละหญิงจายผู้มีผญาปรารถนาใค่เถิงสุขสามประก๋าน หื้อมีสัตถาหารเป๋นข้อเก๊าเจื้อในคุณแก้วเจ้าตังสาม สีลัง หื้อฮักษาศีลห้าศีลแปดต๋ามต๋ำนอง สุตะ หื้อหมั่นสดับฮับฟังกำสอนของนักปราชญ์เจ้า ประก๋านนึ่งเล่า ผู้จักฮักษาศีลหื้อได้หันจริงแบบเบา ต๋ามดังพระพุทธเจ้าหากเตสนา ว่ามูลาแห่งศีลนั้นนา มีห้าประก๋าน หื้อว่ามีหิริความละอายต่อบาป โอตตัปปะ มีใจ๋สะดุ้งหยาดเก๋งกั๋วยังกำมืดมัวตางบาป ขันติ หื้อมีกำอดต่อสิ่งอันร้ายหยาบนั้นนา อันนึ่งหื้อมีเมตต๋าบ่ขาด คุณา หื้อมีใจ๋มุตุคุณาต่อสัตว์อันทรมานลำบาก หื้อได้ป๊นจากตางทรมาน ผู้ใดมีธรรมห้าประก๋านนี้เล่า ศีลก็จักมีรากเหง้ามั่นเตี้ยง บ่บิดเบี้ยนเฟือนไหว ผู้นั้นก็จักมีศีลใสอยู่กับตั๋วนั้นแลนา ภิกขเว ดูราภิกขุตังหลายเอ๋ย ปุคคละผู้ใดบ่ฮู้ลักษณะแห่งก๋านตาน รักษาศีลและภาวนา หันเปิ้นตานก็เต้านับตานไปบ่ขาด ลางเตื้อก็บ่อาจได้เถิงสุขแต๊ตี้ลี ขอหื้อต้านศรัทธาตังหลายเอ๋ย จงตั้งใจ๋ หื้อตานรักษาศีล จับเลิศเมตตาภาวนาไป อย่าได้ขาดจ๋นเถิงอมตะมหานิรปาน จงจักมีเตี้ยงแต๊ดีหลี อิติ วุตตปะกาเลนะ ก็มีโดยนิยมพากั๋น ดังกล่าวมานี้แลนา พุทโธ เม นาโถ ขอเอาพระพุทโธเป๋นตี้จั้ง พระธรรม พระสังฆะเจ้า นา เป๋นตี้จั้งก่อนได้ ได้ จากป๊นจากตุ๊กข์ ได้เถิงสุขผ่องใส หื้อได้ตั้งใจ๋ปฏิบัติตานศีลภาวนาดังอั้น ปุญกุศลจักเป๋นข้าวห่อไปตวยนา สวรรค์จั๊นฟ้า แลหนอวิมานเมือง ฟังธรรมดวงนี้ จงได้นำไปปฏิบัติต๋าม จักเป๋นกองงามอันประเสริฐดังอั้น จิตใจ๋จักเบิกบานสดใสผ่องแผ้ว ดีงามเหลือหลาย จักปาเข้าสู่มหานิพพาน ก็มีกาละวันนี้แลดี นิติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุนำธรรมกำสอน ก็บังคมสมเร็จสดิ เอาละ ศรัทธาญาติโยม ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย พระธรรมเตสนา สัพพะธรรมกำสอน ตานไปหาคนต๋าย ก็บังคมสมเร็จเสด็จไปแล้ว นะ เดี๋ยวสักกำ ศรัทธาญาติโยมก็โทรมาเนาะ เบอร์โทรศัพท์วัดหนองยาว 089 955 8998 นะ โทรมาได้ โทรมาได้ นะ เดี๋ยวสักกำก่อนนะ บ่าเดี่ยวนี้บ่ต้องโทรมาเตื้อ แต่อาตมาก็บอกเบอร์โทรศัพท์เอาไว้เหียก่อน เผื่อศรัทธาญาติโยมลืม เพราะว่าเฮาบ่ได้ปะกั๋นมาเป๋นเดือนเนาะ 089 955 8998 นะ อี่ป้ออี่แม่ ตี้ฟังอยู่ตังลำปูน ลำปาง แป้ น่าน พะเยา ลี้ เจียงใหม่ เจียงฮาย เวียงป่าเป้า ฝาง ไชยปราการ ทุกคลื่นสถานีตี้เปิ้นได้ส่งสัญญาณเสียงธรรมะอันนี้ นะ ไปสู่อ้อมจิตอ้อมใจ๋ศรัทธาญาติโยม ต๋าดู หูฟัง ก็เพราะว่าหยัง ก็เพราะว่า ผู้มีอุปการะคุณตังหลาย ตี้เปิ้นได้ลิงก์สัญญาณไปตังสถานีต่างๆ ศรัทธาญาติโยมก็เปิดตังวิทยุฟังก็ม่วนตังหูตังจิตตังใจ๋ ศรัทธาญาติโยมตี้เปิดตังเฟซบุ๊กไลฟ์ก็ โอ้ ฟังก็ได้หันตึงภาพตึงเสียงอะหยังต่างๆ บรรยากาศแบบสดๆ นะ อันนี้ก็ขอโมทนาบุญตวย สรุปหื้อสักหน้อย ศรัทธาญาติโยมเนาะ โดยเนื้อหาสาระพระธรรมเตสนาผูกนี้ เปิ้นก็กล่าวว่า นะ หื้อเฮาต้านตังหลาย ตึงแม่ญิง ตึงป้อจาย หื้อสรรพสัตว์ตังหลายในโลก นะ หื้อหมั่นหื้อตาน ฮักษาศีล และจ๋ำเริญเมตตาภาวนา ไปพร้อมๆ กั๋น จะไปหนักในเรื่องของก๋านหื้อตาน จะไปหนักในเรื่องของก๋านฮักษาศีล จะไปหนักในเรื่องของก๋านเมตภาวนา หื้อทำตังสามอย่างนี้ หื้อมันพอดีพอดี หื้อมันปานก๋าง นะ หื้อมันปานก๋าง ก็คือว่า หื้อเดินตางสายก๋าง มัชฌิมปฏิปทา ก้อยๆ เก็บเกี่ยว นะ หื้อตาน ฮักษาศีล จ๋ำเริญเมตตาภาวนา ไปพร้อมๆ กั๋น นะ อย่างในธรรมเนี่ย เปิ้นสรุปเอาไว้ ใจ๋ความสำคัญก็คือว่า บางคนเนี่ย โอ้ หื้อตานก็ตาน ตาน แต่ว่าบ่ฮักษาศีล เนี่ย บางคนฮักษาศีลอย่างเดียว กูถือศีล 5 ศีล 10 ศีล 8 อี้เนาะ โอ้ นั่นเต๊อะ ศรัทธาญาติโยม แต่บ่ใค่หื้อตานน่ะ เมาะยาก นะ บางคนก็ฮักษาศีลอย่างเดียว นะ แต่ว่าบ่ภาวนา เมาะ บ่นั่งเจริญสมาธิ นะ บ่เดินจงกรม อย่างเงี้ย นะ แต่บางคน พุทโธ ธัมโม สังโฆ ตานก็บ่หื้อ ฮักษาศีลก็บ่ฮักษา ภาวนาก็บ่เอา อย่า บ่เอาตังสามอย่างเลย ศรัทธาญาติโยม นะ อันนี้ก็ถือว่าใจ๊บ่ได้ นะ เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นก็เลยตรัสเอาไว้ว่า นะ มนุษย์เฮาเกิดมาเนี่ย ควรตี้จะหื้อตาน ฮักษาศีล และจ๋ำเริญเมตตาภาวนา หื้อมันเต้าๆ กั๋นหมดเลย นะ บ่ใจ้ว่าเน้นหนักไปอย่างใดอย่างนึ่งจ๋นเกินไป นะ หื้อเดินตางเหมาะปอฮ้ายปอดี เหมาะสบายสบาย เหมาะก๋ำลังสติปัญญา ก๋ำลังจะก๋าย ก๋ำลังใจ๋ ก๋ำลังศรัทธาเฮาจะทำได้ เปิ้นหื้อตานเฮาก็หื้อตาน เปิ้นฮักษาศีลเฮาก็ฮักษาศีล เปิ้นจ๋ำเริญเมตตาภาวนา เฮาก็หมั่นฝึกฝนเมตตาภาวนาไป นะ หื้อมันสมดุลกั๋นนะ ศรัทธาญาติโยม หื้อชีวิตของเฮาทั้งชีวิตหื้อมีความสมดุล นะ และพระพุทธเจ้าเปิ้นก็ได้ตรัสอานิสงส์เอาไว้ว่า คนใดหื้อตานนัก นะ เกิดมาจาติหน้าก็จะมีเข้าของเงินคำนัก คนใดฮักษาศีลนัก คนนั้นเกิดมาจาติหน้าก็จะมีรูปร่าง รูปหล่อ รูปสวย รูปงาม เป๋นต้น คนใดภาวนานัก เกิดมาจาติหน้าก็จะมีผญาปัญญาดี เฮียนหาหยังก็ฮู้ ไวกว่าคนอื่น อี้นะ นะ บางคนเนี่ยก็อาจจะฮู้ธรรมะของพระพุทธเจ้า จ๋นสามารถตี้จะบรรลุธรรมได้ นะ แต่กั๋นว่าคนใดบ่หื้อตาน อี้เนาะ เกิดมาจาติหน้าก็จะตุ๊กข์จะยากจะจ๋น คนใดบ่ฮักษาศีล เกิดมาจาติหน้าก็จะมีรูปร่างหน้าต๋าอัปลักษณ์ นะ คนใดบ่ภาวนา เกิดมาจาติหน้าก็จะเป๋นคนตี้โง่เง่าเต้าตุ่น บ่มีผญาปัญญา เฮียนอะหยังก็ โอ้ นะ ผญาปึกเอี้ย ศรัทธาญาติโยม นะ เพราะฉะนั้นควรตี้จะทำทั้งสามอย่าง ตาน ศีล ภาวนาไปพร้อมๆ กั๋น เฮาก็จะได้ตึง โอ้ เกิดมาจาติหน้าก็ โอ้ นะ มีเงินมีทอง นะ มีรูปร่างหน้าต๋าดี นะ มีผญาปัญญาดีเป๋นต้น ศรัทธาญาติโยม นะ ไอ้นี่ก็คือเนื้อหาสารธรรมของพระธรรมเตสนาตี้อาตมาภาพได้เตสน์ลงไป นะ เอาละ ต่อไปก็ขออนุโมทนาบุญศรัทธาญาติโยม ก็คือว่าแม่ดวงเดือน มหาวัน ร้านจุฑามาศผ้าม่าน บ้านแม่ฮางเนาะ อันนี้ก็ร่วมทำบุญก้าน้ำก้าไฟ 100 บาท แล้วก็มามีป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง อันนี้ก็ร่วมทำบุญก้าน้ำก้าไฟมา 100 บาท ปะกั๋นวันนั้นนี่นะ ขอโมทนาบุญเป๋นอย่างสูงเน่อ แล้วก็โมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามทางเฟซบุ๊กไลฟ์นะ พระมหาสมชาติ นันทธรรมิโก วัดหนองยาว ณ เวลานี้ นั่นก็คือมีหลายผู้หลายคนเนาะ โอ้ บ่ว่า อย่างอาตมาผ่อเม้นนี่กั๋นเนาะ บ่ว่าจะเป๋นแม่จิรพันธ์ โมป้อ นะ โยมธาริณี สุจริต นะ โยมแจ็ค โยมป้อสมศักดิ์ ชุ่มใจ โยมแม่ชนาภา ศรีทา นะ แล้วก็ศรัทธาญาติโยมแหมหลายผู้หลายคนเนาะ แต่เจ้าตี้ติดต๋ามกั๋น ฟังพระธรรมเตสนา นะ กับอาตมาภาพเนาะ ตั้งแต่เจ๊าเป๋นต้นมา ก็ขออนุโมทนาเป๋นอย่างสูง นะ อันนี้ก็ฟังตางสถานีวิทยุตลอดจ๋นเถิงฟังตางเฟซบุ๊กไลฟ์ อันนี้ก็อนุโมทนาศรัทธาญาติโยมตวยเน่อ เอาละศรัทธาญาติโยม ต่อไปนี้ก็จะฮับสายหน้าไมค์จากศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านตางจองเนาะ ว่าใผฟังอยู่พ่องก็โทรศัพท์มา สัญญาณชัดเจนบ่ชัดเจน หรือว่าอะหยังอย่างใด ธรรมะธัมโมวันนี้เป๋นอะหยังอย่างใดพ่อง ศรัทธาญาติโยมก็โทรมาได้เน่อ เบอร์โทรศัพท์วัดหนองยาว 089 955 8998 โทรมาได้เน่อ ณ บัดนี้ นะ อันนี้ก็ติดต๋ามมาโยมประสงค์ อินทิยศ เอาละ ฮับสายตี้นึ่งก่อนเน่อ สายแรกเข้ามาแล้ว โมทนาตวยเน่อ ตี้ยังบ่ละบ่ลืมกั๋น โอ้ โยมแม่จากตางใด บ้านหวายศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ สัญญาณชัดเจนก่อแม่ ชัดเจนดีเจ้า โอ้ อำเภอเมืองปู้นก่อนเนาะ หนาวก่อแม่ บ่าเดี่ยวนี้ตางลำปาง หนาวเจ้า หนาว โอ้ ได้ยินข่าวตะวาเนาะ ตางวังเหนือเนี่ยเนาะ ตุ๊ โอ้ หมอกเหมย เหมือนยับยังภูเขาไฟฟูจิประเทศญี่ปุ่น ฮักษาสุขภาพตวยนะโยมแม่เนาะ สาธุโมทนา อันนี้อำเภอเมือง อันนี้อำเภอเมืองเนาะ ต่อไปแหมนึ่งสาย เจริญปอน ครับ อ๋อ ป้อบุญธรรม ป้อบุญธรรม สัญญาณชัดเจนเนาะ ป้อบุญธรรมเนาะ บ้านเฮา ชัดเจนดี วันนี้นะ บ่ขาดบ่หาย เออ อันหว่างนี้หยุดไปประมาณสัก 2-3 อาทิตย์เนี่ยก็หา แม่นแล้วครับ อ๋อ ได้ปะ ได้ปะกั๋น ครับ แค่ว่าเล็งยังไงเนาะ แม่นละ เพราะว่าอันติดงานติดก๋านยัง โอ้ สะปะสะเปะอะ เนาะ บางครั้งบางค่ำบางคืนมาก็ตรงอันนั่นแหะ ไปสวดอภิธรรมแหะ ไปเตสน์แหะ ยะ มันก็ได้ละ ตางใดก็บ่ได้อะเนาะ มีเวลาอยู่ไหนก็ออกมา แม่นละ แม่นละ อย่างเอี้ย ศรัทธาก็จะได้ปะกั๋นดี จะได้คุ้นเคยกั๋นดี จะได้กึ๊ดเติงหากั๋นเนาะ อนุโมทนาป้อบุญธรรมเน่อ สาธุโมทนา ต่อไปแหมนึ่งสายนั่น ฮับละ ฮับละ ฮับแล้ว ฮับแล้วเน่อ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โอ้ย แม่จากตางใด แม่ไข่แก้ว วงศ์คำเจ้า จากบวกขอห้า บ้านบวกขอห้า ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดลำพูนเจ้า จังหวัดลำปูน หนาวก่อแม่ตางลำปูนหา เย็นพอดีพอดี เย็นพอดีพอดีเนาะ เจ้า โอ้ ตะวานี่ตางเจียงฮายนี่ ตี้เวียงป่าเป้าเนี่ย 16 องศา ไอ้แม่ โอ้ หนาวแต๊ หนาวว่าอย่างนั้น ปะล้ำปะเหลือ เป๋นหวัดเลย อากาศ 16 องศา ท่านพระครูเน่อ จะใดก็ฮักษาสุขภาพเน่อ ปากั๋นฟังนักๆ หลายๆ เน่อ เจ้า ติดต๋ามตลอดเจ้า สาธุโมทนา คนหน่อย คนหน่อยเนาะ เวลามันบ่นักบ่หลาย ต่อไปแหมนึ่งสาย 8454 เจริญปอน เจ้า อ๋อ แม่ไล แม่ไล ผาเตจา เอ๊ะ วันนั้นยังบ่ปะกั๋นแหะ วันนั้นไปตี้ปู๊นบวกขอน เออ ก็เดียวเนาะ แม่นละ เฮาคนเฒ่า เสี่ยงอีกเต๊อะเนาะ แม่ก็ฝากไปเนี่ย แม่ก็จะไปอะ เออ แม่นละ แม่นละ เป๋นหยัง โมทนาตวย โมทนาตวย เจ้า ตังวัดตังวาก็ได้ฮับเป๋นตี้เรียบร้อยละ เจ้า โมทนาเน่อแม่หลายเน่อ สาธุ โมทนา อ้าว ต่อไป 8388 เจริญปอน ฮ้อ เลขโทรศัพท์เปิ้นแงมเน่อ โอ้ เลขโทรศัพท์เปิ้น จากตี้ไหน จากตี้ไหนก็ เกาะคา ละปาง ตังเกาะคาเป๋นใดพ่องอากาศ อากาศก็เย็นน้อยๆ เจ้า อ๋อ เจ้า ฟังกั๋นนักกั๋นหลายก็หาตังเกาะคา ก็มีพ่องเจ้า เพราะว่าอยู่ห่างไกลกั๋นเนาะ เออ แต่ฟังตลอด เออ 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 โมทนาตวย ก็จักจวนกั๋นเนาะ จักจวนกั๋นฟังกั๋นนักๆ หลายๆ เนาะ เจ้า สาธุ โมทนา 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 0899558998 วัดหนองยาว เหลือเวลาแหม 8 นาที ได้แหมหลายสายอยู่เนาะ ก็โมทนาบุญเนาะ ศรัทธาญาติโยม ตี้ยังกึ๊ดเติงหากั๋นอยู่เนาะ จะใดก็จะไปละไปลืมกั๋นตั๋วเนาะ อาตมาภาพก็จะพยายามเสียสละเวลา เพื่อตี้จะมาจัดรายก๋าน นำธรรมะธัมโมเนาะ มาฝากศรัทธาญาติโยมต๋ามก๋ำลังสติปัญญา แต่ก็มีครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ เปิ้นก็ยังทำหน้าตี้แทนกั๋นไปนะ ก็ดีศรัทธาญาติโยมนะ ในสมัยยุคปัจจุบันนี้ เฮาต้านตังหลายก็ปะกั๋นตางสื่อ เถิงว่าบ่ได้ฮ่วมกิจกรรมอันนั้นอันนี้ฮ่วมกั๋นเหมือนกับสมัยตะก่อนละอี้นะ แต่ก็ยังได้ปะได้ปบกั๋นอยู่นะ ตางเฟซก็ดี ตางโทรศัพท์ก็ดี ตางสถานีวิทยุก็ดี อันนี้ก็ถือว่าได้เป๋นก๋านพบปะกั๋นละนะ โทรมา โทรมา 0899558998 นะ แหมนึ่งสายโทรมาแล้ว โทรมา โทรมาเนาะ หื้อก๋ำลังใจ๋กั๋น เจริญปอน แม่จากตังใด อ๋อ แม่ศรีจันทร์ แม่ศรีจันทร์ สัญญาณชัดเจนดีหน่อยแม่ตังปุ้น อ๋อ วันนี้ไปไหนพ่องวันนี้ วันนี้ว่าจะไปฉีดวัคซีนนะเจ้า โอ้ แม่ฉีดของอะหยัง ฉีดซิโนแวคนะ ซิโนแวคอะ โอ้ ซิโนแวค เป๋นแอสตรานะคะ เขาเรียกเป๋นซิโนแวค นี่เป๋นเข็มสองอะ อ๋อ เข็มสองกะ เจ้า ยังหัวเนาะ บึกก็ผ่อหื้อดีๆ เนาะ เจ้า แม่สวยเวียงป่าเป้านี่มันใก้กั๋นโล มันก็หนาวเหมือนกั๋นนะ ตะวาเนาะ โอ้ หนาวแต๊หนาวว่า เจ้า วันนี้ก็หนาว เจ้า วันนี้นะ วันนี้ก็เย็น บ่ฮู้กี่องศาวันนี้นะ เจ้า เอาละ โมทนาแม่เนาะ สาธุ โมทนาเหมือนกั๋น เหมือนกั๋น ต่อไปแหมนึ่งสาย 6055 เจ้า ไหว้สาเจ้าท่าน ป้าสีดา ป้าสีดายังแควนปะกั๋นมันพ่องนะ เออ เจ้า ไหว้สา อัน วันนี้จะไปอันฮ้องขวัญตุ๊เจ้าวัดป่าแดงเนี่ย ไปก่ะวันนี้ เปิ้นมี วันนี้บ่ได้ไป เจ้า ลูกบ่าวไป อ๋อ เปิ้นมีเป๊กตุ๊เจ้านี่เนาะ เป๊กตุ๊เจ้า ไปก่ะ วันนี้จะไปฮ้องขวัญนั่นนะ ฮ้องขวัญ ฮ้องขวัญ 9 โมง 10 โมง นี่หยังฮู้ เดี๋ยวจะบอกผ่านไปตางเจ้าอาวาส แล้ววันตี้ 20 ปู๊นน่ะ วันตี้ อ๋อ ได้ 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 ยังเออ แล้วกะ โมทนา โมทนา จะเยียะหยังก็เอิ้นมาเนาะ ป้าดาเนาะ สาธุ โมทนา โมทนาบุญ สาธุ สาธุ อันนี้ป้าดา ป้าสีดา โอ้ ป้าสีดาก็ปะกั๋นทุกก๋านทุกงาน วันนั้นเปิ้นก็มาฟ้อน ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ตี้หน้าวัดหนองยาว ในงานกฐินเนาะ อันจ้างฟ้อนจ้างลำ ศรัทธาญาติโยมบ้านวัดป่าแดงก็ดีอกดีใจ๋ วัฒนธรรมก็รื้อฟื้นขึ้นมาแหมน้อย มีชีวิตชีวาขึ้นแหมน้อยเนาะ โมทนา เจริญปอน เจ้า ไหว้สาเจ้า แม่จากตังใด แม่คำมุนจากบ้านจันทน์ ตำบลเวียงกะโหลง เออ อีกอันนี้เวียงป่าเป้าเฮาก็อยู่ใก้กั๋น ก็ยังขนาดอยู่ใก้กั๋น ยังบ่ได้ปะกั๋นนะอีแม่เนาะ เจ้า โควิดนั่นกั๋นเนาะ เจ้า นะ บ่ได้ปะกั๋น บ่ได้ปะกั๋นเมินแล้วล่ะค่ะ นั่นน่ะ นั่นน่ะ กิจกรรมมันยัง มันบ่ได้ถูกจัดขึ้น ก็เลยมันบ่ได้ไปมาหาสู่กั๋นไปเหียละเนาะ เจ้า เอาละ ก็โมทนาบุญกับอีแม่เนาะ ปากั๋นฟังนักๆ หลายๆ นะอีแม่คำมูลเนาะ เจ้า สาธุโมทนา อย่างวัดป่าจันนี่เปิ้นก็ นะ บุญเปิ้นได้ตานพระธาตุแล้ว ศรัทธาญาติโยมเนาะ แต่ว่ายังบ่ได้ปอยหลวงนะ แต่ของวัดหนองยาวพระธาตุเจดีย์แล้วละ แต่ยังบ่ได้ตานและยังบ่ได้ปอยหลวงอีก ศรัทธาญาติโยมนะ บอกข่าวสารงานบุญศรัทธาญาติโยมเนาะ นะ บัดเดี๋ยวนี้ก็พระธาตุเจดีย์ศรีวิทูลวัดหนองยาวก็ นะ ทำเสร็จเป๋นตี้เรียบร้อยแล้ว ก็ได้อาศัย นะ ก๋ำลังปัจจัย ก๋ำลังศรัทธา ทานศีลภาวนา ของคณะศรัทธาญาติโยมในเขตอำเภอเวียงป่าเป้า นะ ซึ่งก็ปากั๋นมาตอดกฐินสามัคคี นะ ในวันตี้ 19 พฤศจิกายนตี้ผ่านมา ซึ่งก็มีต้านนายอำเภอเวียงป่าเป้า นายวุฒิกร คำมา มาเป๋นเก๊าเป๋นประธาน ตลอดจ๋นเถิงป้อกำนัน ป้อหลวง ทุกหมู่บ้าน โอ้ วันนั้นมากั๋นมากปงหลวงหลาย ป้อค้าประชาชน นะ ผู้ใจ๋บุญใจ๋กุศล เศรษฐี มหาเศรษฐีตังหลาย วันนั้นก็ปากั๋นเกาะกุมลุมลามากิ๋นมาตานตี้วัดหนองยาวตี้นี่ นะ ระดมทุนเป๋นครั้งสุดท้ายในก๋านตี้จะสร้างพระธาตุเจดีย์ศรีวิทูลหื้อมันเสร็จไป ในตี้สุดก็ประสบกับความสำเร็จ ศรัทธาญาติโยม เกินเป้าหมาย นะ บัดเดี๋ยวนี้ก็ปัจจัยทุกบาททุกสตางค์ของศรัทธาญาติโยมนั้น ก็นำไปหื้อจ้างศาลาเป๋นตี้เสร็จเรียบร้อยแล้ว ปิดจ๊อบละ ศรัทธาญาติโยม นะ พระธาตุเจดีย์เสร็จสมบูรณ์ นะ แต่ยังเหลือกำแปงแก้วหั้นแหมน้อย ซึ่งศาลาเปิ้นก็เยียะบ่ตันนี่นะ เปิ้นก็จะนำมาติดหื้อทีหลังเนาะ เอาละ ฮับน้ำใจ๋แหมสักนึ่งสายเนาะ ศรัทธาญาติโยม เอาละ เจริญปอน ครับ ผมจากบ้านแม่จ่อง ตำบลศรีไชยลีครับ โอ้ สัญญาณชัดเจนก่อป้อตังลี โอ้ ชัดเจนดีครับ ชัดเจนชัดแจ๋วเนาะ ครับ ผมป่วยติดเตียงมาครับ ที่ โอ้ ตังลีปู๊นหนาวก่อป้อ ครับ เริ่มหนาวแล้วครับ เช้าเนี้ย โอ้ จะใดก็ฮักษาสุขภาพตวยเนาะ คนเฒ่าคนแก่เนาะ ครับ โอ้ ฟังธรรมะก็ม่วนอกม่วนใจ๋ครับ ละ ฟังไป ฟังไป ม่วนอกม่วนใจ๋ ม่วนหูเนาะ เอาละ โมทนา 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 เพราะว่าเวลามันจะหมด หมดเวลาแล้ว เอาละ ศรัทธาญาติโยมเนาะ ปะกั๋นใหม่ในโอกาสหน้า ก็คือวันพฤหัสบดีหน้า วันนี้ก็ล่ำลาศรัทธาญาติโยมไปก่อนตะอี้เนาะ ขอเจริญปอน ขอเจริญปอน